দাদা অনুষ্ঠানের চতুর্থ পর্ব। তো আজকের অনুষ্ঠান অন্য অনুষ্ঠান থাকি একটু আলাদা। আজকের অনুষ্ঠানো কোনো পুরস্কার নাই, শুধু আছে শাস্তি। আর শাস্তিটাও আমার তরফ থাকি দেওয়া অইতো নায়। যে টিম জিতিবা, ই টিমে অপোজিট আড্ডা টিমরে শাস্তি দিবা। যেমন টিম এ যদি জিতইন, তে টিম বি রে তান তান ইচ্ছা মতো কিছু একটা শাস্তি দিবা। আবার টিম বি জিতলে টিম এ রে ইচ্ছা মতো শাস্তি দিবা। তো প্রোগ্রাম লাস্ট পর্যন্ত দেখইন, অ্যান্ড কোন টিমে কিতা শাস্তি পাইন, ওটা আপনারা দেখইন। প্রোগ্রামর নিয়ম অইলো গিয়া 10 সেকেন্ড টাইম থাকবো একটা প্রশ্নর উত্তর দিবার লাগি। 10 সেকেন্ডর ভিতরে উত্তর দিতে না পারলে সময় শেষ অইবো, তখন অপোজিট টিমে পাইবো এই প্রশ্ন। তো ফার্স্ট প্রশ্ন অইলো গিয়া টিম এর কাছে, একজন নারী 30 দিন কিলা না ঘুমাইয়া থাকতো পারে? একজন নারী 30 দিন কিলা না ঘুমাইয়া থাকতো পারে? 10 second time. Time up. Same প্রশ্ন টিম বির কাছে, একজন নারী 30 দিন কিলা না ঘুমাইয়া থাকতো পারে? আইডিয়া করো। 30 দিন কিলা না ঘুমাইয়া থাকতো পারে? একদম ইজি প্রশ্ন। Time up. তো ফার্স্ট প্রশ্নর উত্তর অইলো গিয়া, আমি কইছি একজন নারী 30 দিন কিলা না ঘুমাইয়া থাকতো পারে, 30 দিন। আমি রাইত ঘুমাইবার লাগি কোনো কিছু কইছি না। এখন দিনো যদি ঘুমায়, রাইত ঘুমাইবো, রাইত ঘুমাই অটোমেটিক থাকতো পারবো, কোনো অসুবিধা অইতো নায়। হ্যাঁ, আমি কইছি 30 দিন না ঘুমাইয়া কিলা থাকতো পারে। দাদা অনুষ্ঠান, দাদা প্রশ্নর মাঝে থুড়া একটা ফাঁক থাকবো, আপনার ফাঁকও ধরতে লাগবো, ধরিয়া উত্তর দিতে লাগবো। তো এখন টিম বির কাছে প্রশ্ন অইলো গিয়া, কম দিলে ভাল লাগে না, বেশ দিলেও বুরা লাগে, আর হড়িয়ে কইন একটু আন্দাজ করি দিস, কিতা জিনিস কওছাইন? লবণ। হ্যাঁ? লবণ। ঠিক আছে, লবণ। Right answer. তো team B first প্রশ্নর উত্তর দিতে পারছে, team B 1 point. এখন টিম এর কাছে প্রশ্ন অইলো গিয়া, একটা পরিবারো মা বাপ আর তার সাতজন ছেলে আছইন, আর তারা প্রত্যেকটা ছেলের একটা করি বইন আছে, তো ই পরিবারো কজন মানুষ? 16। 16 জন। 10 সেকেন্ড সময়। মা বাপ আছে। মা বাপ আর সাতটা ভাই আছইন, আর প্রত্যেকটা ভাইর একটা করি বইন আছইন। টাইম শেষ। টিম বির কাছে সেম প্রশ্ন আইবো। প্রশ্ন অইলো গিয়া, একটা পরিবারো মা বাপ আর তার সাত ছেলে আছইন, প্রত্যেকটা ছেলের একটা করি বইন আছে, তো ই পরিবারর মানুষ কজন? সাত দুনা 14, আর তারা তো দুইজন মা বাপ, 16 জন। 16 রাখউক না, আমি কইলাম ভুল অই যাক, লাগতো না আমরা এই মা। 16 নি? হ্যাঁ, 16। লক করিতাম? অয়। আচ্ছা, করি দেও। আনসার ভুল। কারণ 10 জন। আমি কইছি মা বাপ আর সাত ভাই, সাত ভাই আর মা বাপে অইলে নয় জন। আর প্রত্যেকজন ভাইর একটা করি বইন, মানে এক বইনও আছইন তারার। ই বইন এগু সব ভাইর এগু বইন নানি? হ্যাঁ? একটা বইন যদি থাকে, এগু সব ভাইর বইন নানি? অতএব মানুষ 10 জন ই পরিবারো। তো এখন টিম বির মেইন প্রশ্ন অইলো গিয়া, ঘুমাইতে গেলে দিতে লাগে, না দিলে ক্ষতি অয়, কিতা জিনিস দিতে লাগে? মানে ই কামটা করতে লাগে, না করলে ক্ষতি অয়। ঘুমাইতে গেলে মশারি টেঙাইতে লাগে, না আইলে তো মশা খাইছি। মশা নাই। সময় শেষ। সেম প্রশ্ন এখন টিম এর কাছে, ঘুমাইতে গেলে দিতে লাগে, না দিলে ক্ষতি অয়। ই কামটা করতে লাগে, না করলে ক্ষতি অয়। জিনিসটা কিতা? দরজার সিটকারি লাগাইতে লাগে। গুগল করছো? ঘুমো নাই। ঘুমাইতে। গুগল করছো? তাইন বাগরি দেখো, আমরা দেখো, দেখি। না, না, এগুলো তো আমি হিস্ট্রি বাগরো, হিস্ট্রি বাগরো। দেখি, না, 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 হিস্ট্রি বাগরো। রিপিট করা লাগবে, দেখি, হিস্ট্রি বাগরো। তোমার এগুর লাগি রিপিট প্রশ্ন পাইবা। এগুর লাগি তুমি রিপিট প্রশ্ন পাইবা, কারণ তুমি গুগল করতায় তো। হ্যাঁ। ফোন আমার কাছে তো। না। আমি তুমি গুগল করলে হইতো না। তুমি বোনাস প্রশ্ন সেম ওগুর বদলা আরেকটা পাইছো, যেমন, আমি তুমি একজন, দেখতে এক রূপ, আমি অনেক কথা কই, তুমি থাকো চুপ। আমি কে? বোনাস প্রশ্ন এটা। রোবট। রোবট? এগু আমরা পাইবো নি? এগু রোবটে মানষে এক রূপ নাই। আমরা পাইবো নি প্রশ্ন এগু? মানে? প্রশ্ন সময় শেষ। সেম প্রশ্ন তুমি যেন মেইন প্রশ্ন হিসেবে পাইছো। 20 সেকেন্ড টাইম পাইছো এক প্রশ্নর লাগি। প্রশ্ন কিতা আবার? আমি তুমি এক রূপ, দেখতে এক সমান, কিন্তু আমি অনেক কথা কই আর তুমি থাকো চুপ। কে? ছায়া। বা ছায়া তো তোমার এক রূপ নায় তো, কালা দেখা যায় এগু। সেম প্রশ্ন এখন টিম বির কাছে বোনাস হিসাবে আইছে। তুমি তো এই প্রশ্নর লাগি প্রায় 30 সেকেন্ড সময় পাইছো। আমি তুমি এক রূপ, দেখতে সেম, কিন্তু আমি অনেক কথা কই, তুমি থাকো চুপ। আবার কইতে আইনি তো। না, এক রূপ। আমি তুমি একজন। Time up. এগুর উত্তর অইলো গিয়া নিজর ছবি, মোবাইল দি বা কোনো ক্যামেরা দি যে ছবি উঠানি অয়, অউ ছবি। আপনে কইছইন ছায়া, ছায়া আর ছবি এক জিনিস নায়। ছায়া যেগু তুমার অখান, অউ যে ছায়া যেগু পড়ের লাইটর আলোত, অগু ছায়া। আর মোবাইল দি উঠাইমু তুমার যে ছবি অগু, ছায়া দেখতে বদলি যায়, কিন্তু ছবি দেখতে বদলে না। যে as it is থাকে, ছায়ার কালারও ব্ল্যাক অই যায়। সো এগুর উত্তর অইলো গিয়া নিজর ছবি, ছবি চুপ থাকে আর মানষে মাতে, আবার দুইগুর রূপ সমান। তো এখন টিম বির কাছে মেইন প্রশ্ন অইলো গিয়া, তুমি যেটা দিবায় অটা খাইলিবো, শেষ করিলিবো একবারে, কিন্তু পানি দিলে হে শেষ অইযিবো। কিতা জিনিস? লবণ, এগু লবণ পানি দিলে লবণ গলিয়া যাইবো গিয়া, আর এগু লুয়া ডালো লুয়া গলাই দিব। কিলা? Time up. Same প্রশ্ন টিম বির কাছে, টিম এর কাছে বোনাস হিসাবে। তুমি যেটা দিবায় শেষ করিলিবো। আগুন। আগুন? পানি দিবায়, আগুন নিবি যাইবো। হ্যাঁ। বাদ বাকি? বাদ বাকি কিতা? আগুন তো। ঠিক আছে, এগুর উত্তর অইলো গিয়া আগুন। আগুন তুমি যেটা দিবায় নষ্ট করিলিবো। তুমি লাকড়ি দেও আর তুমি যেটা দেও, সব নষ্ট করতে পারবো। কিন্তু পানি দিলে নিবি যাইবো। নিবি যাইবো। তো এখন দুই টিমর পয়েন্ট সমান 1-1। এখন ড্র অইছে। এখন যেইন জিততা এনর পয়েন্ট বাড়তে লাগে। তো আপনারা এখন বুঝিয়া উত্তর দিবা। নেক্সট প্রশ্ন অইলো গিয়া টিম এর কাছে। যেহেতু আমি আগেও কইছি, এগু ধাঁধা অনুষ্ঠান, এগুর প্রশ্ন একটু ক্রিটিক্যাল থাকবো, উত্তর সুজা থাকবো, বুঝিয়া দিতে লাগবো। তো এখনকার প্রশ্ন অইলো গিয়া, একটা বৈদ্যুতিক ট্রেন দক্ষিণ দিকে যায়, তার ধুয়া উত্তর দিকে যায় কিতার লাগি? বাতাসে ধুয়া আছে, সবাই দিন আর। ধাঁধা, আমি আগেও কইছি। তো প্রশ্নর মাঝে আচ্ছা, আচ্ছা। কিতা? একটা বৈদ্যুতিক ট্রেন দক্ষিণেদি যার, এগুর ধুয়া উত্তরেদি যায় কিতার লাগি? এগু তো কারেন্টর ট্রেন, এগুর তো ধুয়া আওয়ার কোনো প্রশ্ন অয় না। তার লাগি। Right answer. যেহেতু বৈদ্যুতিক ট্রেন, অতএব এগুর ধুয়া থাকার কথাও নায়। কথাও নায়। কয়লার অইলে কইলাম মানে ঠিক আছে। সো, এখনকুর টিম বির কাছে প্রশ্ন অইলো গিয়া, অল্প বয়সো লম্বা থাকে আর বুড়ো অইগেলে বাট্টি অই যায়, জিনিসটা কিতা? মানে নতুন বালা লম্বা থাকে, থুড়া পুরনো অইলে বাট্টি অই যায়। অল্প বয়স। এরকম প্রচুর জিনিস আছে, যেমন একটা উত্তর দিলেও অইবো। Time up. তো এখন সেম প্রশ্ন টিম এর কাছে বোনাস হিসাবে, অল্প বয়সো লম্বা থাকে, আবার বুড়ো অইগেলে বাট্টি অই যায়, জিনিসটা কিতা? গাছ কিতা, কিতা? অল্প বয়সো? লম্বা থাকে, বুড়ো অইগেলে বাট্টি অয়। মোমবাতি, জ্বলি জ্বলি বাট্টি অয়। মোমবাতি। Right answer. বাহ! এগুর আনসার অনেকটা কইতে পারো, মোমবাতি তো ঠিক আছে, বিড়ি সিগারেটও কইতে পারো, কারণ জ্বললে বাট্টি অয়। তো এখন টিম এর কাছে মেইন প্রশ্ন অইলো গিয়া, গতদিন এক চুর, পুলিশে কুদার, হে আগে তার গাড়ি লইয়া বাগের। পুলিশ এক গাড়িত, চুর এক গাড়িত। চুর আগে, পুলিশ খরে, আর হঠাৎ চুর গিয়া এক নির্জন জঙ্গলো হামাইছে, জঙ্গলর রাস্তায়। হ্যাঁ, আর পুলিশর গাড়ির হেডলাইট নাই, হেডলাইট খারাপ অই গেছে। তারার কাছে কোনো টর্চ নাই যে হে টর্চ মারি দেখতো গাড়ির নাম্বার, বা তারার কাছে কোনো ফ্ল্যাশ ট্ল্যাশ নাই। এখন এই পুলিশে এই চুরর গাড়ির নাম্বারগু দেখবো কিলা? গত দিন, দিন গত অই গেছে। অত দিনও দেখবো তো, গত দিন যে জাগাত গেছে, দিনও কিতার লাগি হে দেখতো পারতো না। দিনও তো ফ্ল্যাশও লাগে না, টর্চও লাগে না, দেখতো পারবো। দিনও তো তার ফ্ল্যাশও লাগে না, টর্চও লাগে না, নাম্বার দেখতো পারবো। Right answer. যেহেতু আমি কইছি দিনও, গত দিন, দিনও গেছে। সো দিনও দেখতে অইলে ফ্ল্যাশ লাইট টর্চর প্রয়োজন নাই। তো এখন টিম এ 4 পয়েন্ট আর টিম বি 1 পয়েন্ট, বাক্কা 3 পয়েন্ট খরে আছো। প্রশ্ন তুমি কন্টিনিউ তিনটা দেওয়া লাগবো। এখন টিম বির কাছে মেইন প্রশ্ন অইলো গিয়া, কোন মাসো মানুষ সব থাকি কম ঘুমায়? কোন মাসো? মানুষ সব থাকি কম ঘুমায়। যেহেতু তোমার জন্য বহুত পয়েন্ট লাগে, তো বুঝিয়া কও। মানুষ তো কোনো মাসও ঘুমায় না, হে ডেইলি ঘুমায়। এক মাস, 12 মাস থাকে, কোন মাস সব থাকি কম ঘুমায়? কোন মাসে সব থাকি গেলে তো ফেব্রুয়ারিত কম ঘুমায়। ফেব্রুয়ারিত 28 থাকে। Right answer. ফেব্রুয়ারি মাস সব থাকি কম দিনর থাকে, অতএব এই মাস সব থাকি কম ঘুমায়। বলে 28-এ খাও, ঠিক আছে। এখন টিম এর কাছে প্রশ্ন অইলো গিয়া, 10 জন মহিলা মানুষ এক ছাত্রির নিচে যাওয়ার চেষ্টা করে, 10 জন ওই এক ছাত্রির তলে গেছে গিয়া কিন্তু ভিজিছে না কেউ, কিলা সম্ভব? যেহেতু আমরা জানি দুইজন বা তিনজন এক ছাত্রির তলে আওয়ার পরে একজন ভিজতেউ লাগে। তো মেঘ দিছে না। হ্যাঁ? মেঘ দিছে না। Right answer. Right answer. Hamid ভাই আজকে কিন্তু বহুত আনসার দেরা। 5 পয়েন্ট। তো এখন টিম বির কাছে প্রশ্ন অইলো গিয়া, যে ব্যক্তিয়ে বানাইছে বা যে লইয়া নের, তার কুনু দরকার নাই, কিন্তু যার লাগি লইয়া নের, হে জানেও না। কাফনর কাপড়। হ্যাঁ? কাফনর কাপড়। Right answer. কোনো রকম আগ মারা জান। 3-5, এখনো 2 পয়েন্ট করে আছো তুমি তাইন। সো এখন টিম এর কাছে প্রশ্ন অইলো গিয়া, তুমি আমারে খাওয়ার লাগি লও কিন্তু খাও না, জিনিসটা কিতা? খাবার বস্তু আবার। তো বাদাম, বাদামর বাকল। আমি খাই বাদামর বাকল। খাইবার লাগি লই। কিন্তু খাও না। খুব কমন দেবো হামিদ ভাই। Time up. Same প্রশ্ন টিম বির কাছে, খাওয়ার লাগি লও কিন্তু খাও না, জিনিসটা কিতা? কিতা রে? আমার মাইন্ডো আন। তোমার মাইন্ড ঠিক আছে। সময় কিন্তু সুজা তো ঠিক আছে, কও না, কও, সময় সুজা অইলে কও। খাবার লাগি লই, খাই না। তেজপাতা। উত্তর তেজপাতা। তেজপাতা সবে খাওয়ার লাগি লয় কিন্তু চাত দিলেও বাদে তুলিয়া ফালায়, ফুলাওয়াত দিলেও তুলিয়া ফালায়, খায় না। ওকে? তো এখন টিম বির কাছে মেইন প্রশ্ন অইলো গিয়া, আমার আত পাও কিচ্ছু নাই, কিন্তু আমি সবসময় চলতে থাকি, আমি কে? সাপ। এখন চলতে থাকি। ও তাকো ফাক্কা তাকো, বারলে আরি গেছে তাকো, কত আরি আন না, সাপও তাকো যাও। মোবাইল। সাপ সবসময় চলে না। হ্যাঁ? সাপ সবসময় চলে না, এক সময় বিশ্রাম নেয়। সব সময় চলে নি? হয়। আত পাও নাই। কিন্তু আমি সব সময় চলতে থাকি। ঘড়ি। ঘড়ি ব্যাটারি খারাপ অইলে বন্ধ অই যায়। Time up. Same প্রশ্ন টিম এর কাছে বোনাস হিসাবে, আমার আত পাও কিচ্ছু নাই, কিন্তু আমি সবসময় চলতে থাকি, আমি কে? আত পাও কিচ্ছু নাই, কিন্তু চলতে থাকি না নি? সূর্য। সূর্য। সূর্য রাইত গেলে তো নাই। নাই। Time up. এগুর উত্তর অইলো গিয়া নদীর পানি। ইয়ারে। নদীর পানি সবসময় চলতে থাকে একটায়, বন্ধ হয় না, কিন্তু আত পাও নাই। ওকে, তো এখন টিম এর কাছে প্রশ্ন অইলো গিয়া, যেখানো আমি যত বেশ থাকমু, ওখানো তুমি অত কম দেখবায়, আমি কে? যেখানো যত বেশ থাকমু, তুমি ওখানো তত কম দেখবায়। সময় শেষ। টিম বির কাছে বোনাস হিসাবে আইছে, যেখানো আমি যত বেশ থাকমু, ওখানো তুমি অত কম দেখবায়, আমি কে? ও, যেখানো আমি যত বেশ থাকমু, ইনো তো তুমি দেখতে অইলে তো অনো আইতে লাগবো, তুমি ইনো আইতেও না, আর আমার অত বেশ দেখতে হয় না। বেটায় ঘুরা। ইটা ঘুরাইলে অইতো না। বেটায় ঘুরা গিয়া। ওকে, তো এগুর সুজা উত্তর অইলো গিয়া অন্ধকার। অন্ধকার যেখানো যত বেশ থাকবো, ওখানো তুমি তো অত কম দেখবায়। ঠিক না? চোখ দিয়া দেখতায় তো, চোখর ধারে দিয়া তো গেছি। এই, তুমি ধারে দিয়া গেলে কিন্তু তুমি এগুর আনসার কইতায়। ইয়ার হামদে শুদ্ধ দিলাম। তো এগুর উত্তর অইলো গিয়া অন্ধকার। তো এখন টিম বির কাছে মেইন প্রশ্ন অইলো গিয়া, তুমি যত মুছার চেষ্টা করবায়, এ অত কালা অইবো। তুমি যত পরিষ্কার করবায়, এ অত কালা অইবো। কে? আলকাতরা। না, আলকাতরা মুছার বাদে আরো কালা অইবো, মুছার বাদে। তেরো কও না। মুছিবায় যত। Time up. Team এর কাছে বোনাস হিসাবে আইছে। তুমি, বা, 1 মিনিট, তুমি যত মুছিবায়, এগু অত কালা অইবো। যত মুছিবায় অত কালা অইবো। Blackboard. Blackboard. Right answer, blackboard. Team এ 6 point, team B 3 point. প্রশ্ন আর টোটাল তিনটা করমু। যেহেতু তিনটা করমু, তিনটা করলে ড্র করার চান্স আছে, তিনোটা কনস্ট্যান্ট উত্তর দেওয়া লাগবো। দেখো, সময় আছে এখনো। হে কথা কইতে পারে না, কিন্তু তারে কিছু জিকাইলে উত্তর দিব। কিতা? হে কথা কইতে পারে না, কিন্তু তারে কিছু জিকাইলে উত্তর দিব। গুগল। গুগল? জিকাইলে উত্তর দেয় তো। গুগলে অনেক সময় কথা কইয়া দেয়। অনেক সময় কথা তারে যদি ভয়েস চ্যাট করো, তে তোমার হে রিপ্লাই কথা কয়। সময় শেষ। এখন টিম বির কাছে বোনাস হিসাবে, হে কথা কইতে পারে না, কিন্তু কিছু জিকাইলে উত্তর দেয়। ও, হ্যাঁ? ও। আবরা মানুষ। হ্যাঁ? আবরা মানুষ। তাও। দেখো, আমি তো কইলাম। তাও। সুন্দর দেখো। ও, আমরা দল দাও। হ্যাঁ? ও, দেখো। আবরা মানুষ আমি তো কইছি। Right answer. তুমি এখান তো আমি কইছি না। তুমি কইছো, কিন্তু সময় আপ অওয়ার অনেক বাদে কইছো। কইছি তো। আমরা জানি না এটা। 10 সেকেন্ড পরে কইছো। আর তুমি মনর ভিতর থাকি কইছো, তুমি মানে মুখ দি ওলা কইছো, আবরা মানুষ। কইতাম নি না নি, মানে তুমি সন্দেহত আছলা, তার লাগি রাইট দিছি না। আবরা মানুষে কিতা জিকাইলে মাতে নি? ও। আবরা মানুষরে তুমি কিছু জিকাও, তোমার জিকানির ভঙ্গি বদলাইতে পারো। মাততে পারতো না। তোমার জিকানির ভঙ্গি বদলাইতে পারো, কিন্তু হে জিকাইলে উত্তর দিব। মনে করো তোমার কিছু জিকাও, তার ভঙ্গি দিয়া, তে কইতে পারবো তার ভঙ্গি দিয়া অমুক জাগা থাকি। টিম বির কাছে এখন প্রশ্ন অইলো গিয়া, কোন জিনিস ফাটলে আওয়াজ করে না? এরে, ইগু কিন্তু হিদিনকু তুমি কিন্তু বাড়াবাড়ি করছো, ফাটলে আওয়াজ করে না। Time, time. Last এক প্রশ্ন রইছে আর। Time up, time up. দুই প্রশ্ন, দুই প্রশ্ন। Time up. Time up. Bonus হিসেবে সেম প্রশ্ন তুমি পাইছো। হ্যাঁ। কোন জিনিস ফাটলে আওয়াজ করে না? দুধ। দুধ। শিওর নি? হয়, sure. Right answer. দুধ যখন ফাটে তখন আওয়াজ করে না। হ্যাঁ। 7-4। লাস্ট একটা প্রশ্ন রইছে। তো এখন টিম এর কাছে মেইন প্রশ্ন অইলো গিয়া, আমি ছাত্তি ছাড়া মেঘর মাঝে ঘুরাত গেছি, আমি ঘুরিয়া আইছি কিন্তু আমার চুল ভিজছে না, কিলা সম্ভব? আমি ছাত্তি ছাড়া মেঘো গেছি, মেঘ থাকি ঘুরিয়া আইছি কিন্তু আমার চুল ভিজছে না, মানে বৃষ্টিত। মাথা বান্ধা আছে। মাথা বান্ধা অইলে, কাপড় বান্ধা অইলে কাপড় ভিজিয়া গিয়া চুল ভিজবো। সময় শেষ। সেম প্রশ্ন এখন টিম বির কাছে বোনাস হিসাবে আইছে। আমি ছাত্তি ছাড়া বৃষ্টিত গেছি, কিন্তু আমার চুল ভিজছে না, কিলা সম্ভব? গাড়িয়ে গেছি। বেটা অনানি ছাত্তি ছাড়া বৃষ্টিত গেছে। তো গাড়ি এখানে গিয়ে ঘুরিয়ে আই গেছি, আইছে না। ইগু তো ছাত্তি ছাড়া বৃষ্টি, রেইনকোট লাগাইয়া গেলে গাড়ি তো লাগে না, রেইনকোটে এমনি তো চুল ভিজতো না। দেখো, তুমি ডিসিশন লইয়া একটা আনসার কইলা। মাথাত কিছু আর নেই, আর না তো গাড়ি গেছে দেখো। ঠিক আছে নি, গাড়ি গেছে, ঠিক আছে নি? দেখো, লাস্ট তো আমরা আর শিওর। 1 পয়েন্ট বাড়িছে। বাড়ি গেছে। কারণ তুমি গাড়িয়ে গেছো, অইতে পারে বা যে কোনো অন্য কিছুর মাধ্যমে গেছো, ছাত্তি ছাড়া গেছো। হ্যাঁ? ওটা লাগি। 1 পয়েন্ট বাড়ি গেছে। তোমার চুল ভিজছে না। চুলও ভিজছে না, আমরা 2 পয়েন্ট আগে। 7 আর 5, 2 পয়েন্ট আগে। এখন তুমি দেন তারারে কিতা শাস্তি দিতায়? যেহেতু মানে আজকের প্রোগ্রামও দাদা অনুষ্ঠানও আমরা জিতিছি, এখন আমরা তারারে শাস্তি দিতাম। তো শাস্তি কিচ্ছু দিবার কাম নাই, যেহেতু তারা আমরার লগর কলিগ। ওটার লাগি কিচ্ছু খাবাই লাগবো। বর্তমানে গরম, ওয়েদারটা অইলো খুব গরম, আমরারও শরীরও খুব গরম লাগে। তো তারা কোল্ড ড্রিঙ্কস কিচ্ছু খাবাই লাগবো আমরারে। সবে, আমরা সবে, তারা সহ সবে বাটিয়া খাই দিব। আর চিপস বা লেস কিচ্ছু আন। আচ্ছা, অইব। ওরা খানি আই গেছে। ও ঠিক আছে। 100 টাকার ভিতরে সব অই গেছে। যেহেতু শাস্তি দিতাম আমরা, তার লাগি সব কিছু একবার আমরা সামনে আনিয়া রাখি। নেও খাও। হ্যাঁ? ভিউয়ার্সের উদ্দেশ্যে কইয়ার, রইব ওটা তাই জানবে। আজকের প্রোগ্রাম ওখানো সমাপ্ত করলাম। আজকের প্রোগ্রামও তাইন তাইন আরিছইন, তাইন তাইন সবরে খাওয়াইতরা। তো নেক্সট প্রোগ্রামও আর কোনো টিমর উপরে শাস্তি রাখতাম না, কারণ এরা শাস্তি যদি তান তান উপরে পড়ে, তাইন তাইন বদলা লইবা, আবার খাওয়ার চিন্তা করবা। তো আমি ম্যানেজমেন্ট থাকি নেক্সট প্রোগ্রামও শাস্তি দেওয়া অইব যে টিম আরিবা ও টিমরে, বা পুরস্কারও থাকতে পারে। তো আপনাইনতে এই দাদা অনুষ্ঠান দেখতে অনেক পছন্দ করইন, আপনাইনতে দেখার অনেক ইচ্ছুক। তো এই অনুষ্ঠান আমরা কন্টিনিউ করমু। আপনাইনতে যেরকম এই অনুষ্ঠানে সাপোর্ট করিয়া যাইতরা, ওরকম সাপোর্ট করিয়া যাইবা। আজকের লাগি অতখানো। আসসালামু আলাইকুম।